สบายดียามเช้าเด้อพี่น้องเอฟซีเบิดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องบ่าวดาว ตอนนี้กำลังสิเอารถไถ ไถเบิ่งดินนั่นแหละ สิจะปลูกข้าวโพดแล้วก็มัน แล้วก็ผักต่างๆ เนาะ ลองขับออกมา ตะเว็นก็ขึ้นแล้ว ตอนนี้ก็ 6 โมงปลาย หมอกตกแฮงในยามเช้า เปลี่ยนใส่ตีนเหล็กก่อนเนาะ ไถหักอันเขาหั่นแหละเนาะ คน บ่าวดาวก็เริ่มไถแล้วพี่น้อง ไปเบิ่งนำกัน ปีนี้ก็ว่าสิปลูกหลายกว่าปีก่อน เบิ่ง ปลูกเบิ่ง มันก็สิลงหลายกว่าปีก่อน เพราะว่าเฮามีเครือมันหลายเด้ปีนี้ ลงละ กล้วยเฮาก็สุกนำแน่ล่ะ บ่ทันได้ตัด ปลูกสองเครือ ขี้หมิ่นเฮาปลูกไว้พี่น้องเอ้ย ออก พร้อมเก็บเลย หมากงอแงวสุก บักบวบกันเฒ่าเบิดเลยพุ้น พร้อมหว่าน เขาสิหว่าน มีไข่ไก่บ่ นี่ เครือมันเท่าไหร่ มีจักไข่ เอาเก็บมาโลด เอาหน่วยเผามื้อนั้นฮะบ่ ไข่ไก่น้องเอ้ย สบายดียามเช้าพี่น้อง มาไถ ตัวไหนได้จักคล้องก็ แล้วยังบ่ทันไถคืน ไถไว้เลยก็จะไถคืนอีกรอบ ข้าวปานใด น้ำเคืองหลาย ยังมีอีกบ่ไข่ไก่นะ ยังมีหัวมัน นี่ก็มีหัวมันนะ พอดีมันลามเครือมา โอ้ โอ้ อื้อ นี่นะหัวมันนี่พี่น้อง ไปเอาเสียมมาขุด ลามเครือมา มันเกิดหัวมัน เพราะว่าเนี่ย ปีกายนี่เราปลูกสองไฮ่เนาะ มีปลูกข้าวโพดไฮ่หนึ่ง แล้วก็ปีนี้ก็ไฮ่ยาวเติบ ให้ปลูกมันนำ บ่อยากเข้าอะ แม่นตัวมันลามๆมาน่ะ กำลังเป็น นี่นะ หัวมันนะ พี่น้อง นี่นะ มันลามออกมาจากอันนั้นแหละ มันเป็นไง มันก็รถไถปาดมัน ตัวน้อยๆ กำลังเป็นหัว เอาบัดมาลื้อมันก่อน เดี๋ยวปลูกเอาใหม่นะ แม่นเบิดเลย อันนี้นะ กำลังเป็นหัวน้อยๆ ขนาดขุดแล้วขึ้นมาค่ะ ที่กะแม่น นี่ กระติกกระตัก บุ้ย ห้องบ่ได้สิได้ลูกปุ้ย เอ้ยเล่ เอ้ยเล่ หลายเดือนแล้วเด้นี่ จักมื้อใดสิแตก บ่อยากเข้าบ่นี่ หัวมันน้อย อีก จักบ่เห็นหน้าหลายมื้อเลย จักลาวไปทางใด ไฮ่ลุ่มก็ไถไว้ ไฮ่ลุ่มอาจสิปลูกข้าวโพด อันนี้ปลูกผักบั่วแล้วก็มันแกว น้ำหดเฮาก็บ่ได้ไกลเด้ น้ำโซลาร์เซลล์หรือว่าน้ำหนอง เป็นงอกใส่กระคุยใส่ไฮไว้ ตักหด โซลาร์เซลล์ นี่ อนาคตต่อไปก็สิมีแท็งก์น้ำอีกบ่อนนี้พี่น้องเอ้ย วางแผนกันไว้ อยากได้แท็งก์น้ำมาไว้ ต่อไว้ใส่อยู่ในครัวเฮือนนำ จากโซลาร์เซลล์นี่ใส่แท็งก์น้ำ อันนี้ก็ไถปลูกข้าวโพด อ๋อ หลายเติบเด้อข้าวโพดก็ได้ ข้าวโพดแน่ จักสิลงบักโม่แน่ คิดว่าจักหน่อย บักโม่ก็ในมันก็กระป๋องละพันพุ้น ถ้าสิซื้อแบบเป็นถุงแบบนี้ก็ ย่านมันหน่วยบ่ใหญ่ นี่สิลงแต่บักข้าวโพดอย่างเดียวบ่ หรือจั่งใด ยังเว้ากันบ่ขาดกับบ่าวดาว บ่าวดาวบ่อยากปลูก เขาเลยมักกิน เลยลองปลูกเบิ่ง งูมันอยากปลูกยาก เพิ่นว่า แม่นอยู่ ซาเห็นเขาปลูกมา ปลูกยาก นี่ต้นมะม่วงเฮา นี่เฮาปลูกไว้นี่นะ กะติดอยู่ ซื้อพันธุ์ที่อันมาปลูก สามสี่ต้น มีเห็ดนำเด้อ เห็ดล่ม พวกเฟืองเฮาก็เต็มเลย มีแต่เฟือง แล้วเฮาสิเอาเครือมันจากนี่นะพี่น้อง ไปปลูก ดึงไปปลูกใหม่ ถั่วเฮาก็ไปมันหน่วยหาวๆ เฮาก็เก็บไปปลูกอีก ถั่วนำเนาะปีนี้ ถั่วแปงแหละลง จักสิส่ำใดแล้ว จักมันสิงามหรือบ่งาม เพราะว่าย้ายอันไฮ่นาปลูกที่เคยปลูกมาปลูกอยู่พี้บัดนี้ เพราะมันมีหัวหนาแน่นเด้ ปลูกอยู่ไฮ่นาเสี่ยงกับงัว เดี๋ยวเฮาบ่เห็น เฮาแน่งลวดอยู่ก็จริง แต่งัวใหญ่เขาเจ้ามันบ่ย้าน บุเข้ามาเลย นี่บ่อนใดเฮาปลูกผักเขาก็สิล้อมตะนางไว้ ย้านไก่เขาไปสับ อย่างเนาะ สิได้ปลูกตากดินซะก่อน สักสองสามมื้อ ก็สิแช่ในผักไว้ซะก่อน เฮ็ดนานอิหยังแล้วแล้ว ยังมีหัวมัน หัวมันหน่อย แล้วพี่น้องเอ้ย ขอบคุณหลายๆ เด้อที่มาเบิ่งมาชม บรรยากาศตอนเช้าก็มาไถนี่แหละ เตรียมจะปลูก คนที่ติดตามรับชมเด้อ ปุ๋ยปุ๋ยกับมึงได้ทองมันเอเลยอยู่ พบกันใหม่คลิปหน้า